얼굴의 중앙에 있는 게 뭐죠? 코죠. 오늘은 코에 대한 이야기 한번 나눠볼까 합니다. 코는 아시다시피 후각기관이죠. 냄새를 맡는 기관입니다. 우리가 코 하면은 외부에 코가 나와 있을 뿐이지 실제 코의 대부분의 기능은 코 안에 큰 동굴이 있죠. 코 안의 동굴, 부비동이라고 합니다. 그리고 이 부비동은 단면으로 사진이나 이런 것들을 보시면 네잎 클로버처럼 또는 포도의 이런 분포처럼 크게 네 군데의 이런 구역으로 나눠져 있습니다. 측면에서 이렇게 봤을 때, 코를 측면에서 봤을 때는 코를 덮고 있는 코 선반이라는 곳이 있죠. 이 덮개에 해당되는 곳이 큰 면으로 덮여 있습니다. 이런 데에 만일 고름이 낀다든가 이물질이 끼면서 이게 콧물이 되고 재채기가 되고 이랬을 때 부비동염 또는 축농증 또 비염 이런 어떤 분류를 하기도 합니다. 코를 건강의 관점으로 볼 때는 단순히 후각, 냄새만 맡는 기관이다 이렇게 보면 일면만 보고 있는 겁니다. 코는 코 안에 들어오는 모든 공기 그리고 공기 안에 있는 각종 몸에 해로운 것들을 2차적으로 여러 섬모나 또는 코 안의 코털 이런 것들이 흡착으로 붙게 해서 거르고 또 안전장치로 하고 있다는 것도 아셔야 합니다. 그래서 코의 기능은 공기를 갖다 정화하는 역할도 하고 있습니다. 이 코 안의 중요한 역할은 코로 들어오는 모든 수분, 물방울이나 이런 것들을 코 안에서 수분을 최대한 흡수합니다. 그 흡수한 수분은 폐로 보내서 폐를 윤기 있게 적당하게 수분을 유지하게 하는 이런 역할도 합니다. 그래서 수분 조절, 또 나가는 공기 중에도 수분이 있으면 그것을 빨아서 이렇게 저장을 합니다. 이런 역할들 일종의 가습기 역할을 한다 이렇게 보시면 되고요. 또 하나는 뇌가 이렇게 작동을 하면서 컴퓨터에서 열이 나듯이 뇌에서도 열이 나는데 이 열을 코가 받아가지고 너무 차가운 공기가 올 때는 이 코로 온도를 올려줍니다. 코로 들어오는 공기가 너무 차갑거나 너무 뜨거우면 이것도 폐에 손상을 입히기 때문에 코에서 적당한 온도를 만들어주는 더운 공기는 식혀주고 차가운 공기는 데펴줘서 폐와 기관지가 안전하게 온도로 만들어서 기관지와 폐로 보내는 역할. 그래서 이런 전체적인 역할을 하는 것이 코이기 때문에 코를 단순하게 감각만의 기관으로 보기에는 좀 무리가 있다 이렇게 보시면 됩니다. 코에 다양한 질환, 특히 이렇게 기온이 내려갈 때는 훌쩍거리거나 재채기를 하거나 이런 걸 그냥 단순히 비염, 축농증, 부비동염 이런 걸 알러지 반응 테스트를 해서 진드기니 먼지니 이런 다양한 원인들을 찾아내려고 많은 검사들을 하고 노력을 하고 있습니다만 사실 우리가 코를 너무 이렇게 복잡하게 보는 것보다는 코 자체의 혈액순환이 잘 되냐 못 되냐에 대해서 우리는 간과하는 경우가 많습니다. 너무 원인을 밖에서 있는 원인으로만 잡아내려고 하지 마시고 코 안에 있는 이물질이나 이런 것들에 대한 여유가 있느냐 아니면 예민하고 불안정하냐 이 관점으로 코를 접근하면 빠르고 효과적인 치료에 접근하는 경우가 굉장히 많습니다. 일반적으로 온도든 먼지든 이런 외부 인조가 오면 코에서 허용된 범위가 건강했을 때는 좌우의 폭이 넓은데 코가 여유가 없으면 이 폭이 좁아집니다. 예민해진다는 거죠. 그러면 이런 평소에 온도가 좀 차갑게 와도 넓었을 때는 다 포용하던 이런 오차가 좁아져 있으니까 이 차가운 공기조차도 알러지 반응을 일으키는 즉 예민하게 하는 원인 인자로 인식을 한다는 겁니다. 그래서 이 코가 여유가 없기 때문에 나타나는 반응, 재채기, 콧물, 코막힘 이런 증상으로 나타난다는 겁니다.
그래서 여러분께서 코 건강을 우려하신다면 어떻게 하면 코 주위의 혈류순환을 높여주고 코가 안정적으로 자기 역할 원만하게 수행하게 할 건가 하는 그런 고민에 접근하셔야 합니다. 코 건강을 위한 좋은 습관, 운동을 하셔야 한다는 겁니다. 열량을 높여주고 혈류순환을 높이는데 운동이 굉장한 역할을 해줍니다. 또 하나, 수면을 충분하게 이루어지는 것도 코 건강에 굉장한 변수가 될 수 있습니다. 스트레스를 많이 받냐 적게 받냐도 심장의 파워, 또 심장의 규칙적인 리듬을 통해서 혈류순환을 일정하게 유지하느냐 하는 주요한 요인으로 작용할 수 있습니다. 마지막으로 온도를 높여주는 목욕요법, 탕목욕 권합니다. 혈류순환이 좋아지면 여러분들이 지금 코로 문제를 겪는 다양한 증상들을 극복할 수 있다는 것입니다. 전문적인 치료는 침 치료와 한약, 코 질환을 치료하는 전문적인 치료들이 있으니 가까운 한방 의료기관에서 한번 상담해 보시기 바랍니다. 순환톡톡이었습니다.